এরলাগি একজন জুয়ানে যুদি এশার নমাজ পড়িয়া আর ঘুম ধরি দে, আর উঠিয়া ফজর ধরিলায়, তে আল্লার তরফ থাকি নবিয়ে ঘোষণা দিরা, ইগিয়ে ঘুমাইছে না। এক বুড়া বেটায় সারা রাইত উজাগরি করিয়া যুদি তাইন নমাজ পড়ইন, সারা রাইত উজাগরি করিয়া ইবাদত করইন, তে জুয়ানকির ঘুম আর বুড়াকির ইবাদত সমান। এ জুয়ানে ঘুম ধরাই দিছে তার জুয়ানকিরে, চাইলে বাড়িত গিয়া বেটির দরজা টানতো পারলো অনে, চাইলে কেউর ডাকাতি যাইতো পারলো অনে, চাইলে যেকুনু ক্ষতি করতো পারলো অনে, কিন্তু হে তার জুয়ানকিরে নমাজ পড়িয়া আর ঘুম ধরাই দিছে, আর নমাজ থাকি উঠিয়া, এরে ঘুম থাকি উঠিয়া আরবার আল্লারে সইজদা করছে, ফজরর নমাজ পড়ছে। এরলাগি সারা রাইতে এবাদতো কাটাইছে। সুবহানাল্লাহ। এরলাগি মাইনষে কইন না নি, জুয়ানকির ঘুম আর বুড়াকির এবাদত। তে আমরা কিতা পাইলাম? কয়টা প্রশ্ন অইলো? দুইটা। একটা অইলো সারা জীবনর হিসাব, আর আরেকটা অইলো জুয়ানকির, মাতুক্কা, জুয়ানকির হিসাব নায় নি? হ্যাঁ। আর 3 নম্বর, عن شبابه فيما أبلاه، وعن ماله من أين اكتسبه. কম অউক আর বেশ অউক, কম বেশ টেকা পয়সা মাল হকলর আছে না নি? কম অইলে কম অউবালা, বেশ অইলে বেশ তো। কম বেশ হকলর আছে না নি মাল? এই মালটা তুমি কামাই করলায় কিলা? জরিপ আইছিল, আর রাস্তা বন্ধ, বউত মানুষর কেউ নাই তার কাগজ নিতো, তুমি গিয়া দেখছো কেউ নিছে না, তুমার নামে রেকর্ড করাইলছো। আছইন নি ইলা কউক্কা? হ্যাঁ? তে মাছ অখন বেটা আছিল না এক জইট, অখন অইগেছে 12 কিয়ার, এক আলর মালিক অইগেছে। মাত বুঝইন না? অইছে নি ইতা? হ্যাঁ? আল্লায় জিগাইবা, "من أين اكتسبه?" তুমি মালটা কিলা অর্জন করলায়? আমার বন্দাবান্দি অকলর হক মারিয়া, না জবরদস্তি করিয়া, না জোর জুলুম করিয়া, না সন্ত্রাসী করিয়া, না চুরিদারি করিয়া, না ঘুষ খাইয়া, না জুয়া মারিয়া তুমি মালর সম্পদ অইলায়, সম্পদর মালিক অইলায়। وعن ماله من أين اكتسبه, মালটা তুমি সঞ্চয় করলায় কিলা, মালর মালিকটা তুমি বনলায় কিলা? এরলাগি যেতা পাইলেউ খাইলতা নি আপনে? না, আপনে যুদি আল্লাহ ডরার অইন, তে যেতা খানিয়া অউক আর টেকা অউক, নায় নি? আপনে কইবা, "না, ইগু আমার লাগি হালাল কি না আমি জানতাম অইবো।" হ্যাঁ? আপনে মানুষ অইন যুদি, আর যুদি মানুষ না অইয়া অইন্যতা কুন্তা অইযাইন, তে তো আর হকলতা হালাল। গরুয়ে তখন যা জিবরাত যা লাগাল পায়, সারা একলগে লইলায়। কিন্তু এর বাদেও সবতায় তার একটা ধর্ম আছে, তার ধর্ম মানিয়া চলে। আপনারা কউক্কা, হকলরউ গরু বাছুর কম বেশ আছইন, দেখি চাই কউক্কা একজনে বুলে গুফরো থাকি যে ঘাস উঠে, ই ঘাসে আর অইন্য ঘাসে বেশ কম নি? বেশ কম নায় নি? কারণ ই ঘাস ইখান খসখসা, দেখলে মাইনষে খাইবারউ মনে কয়, অলা সুন্দর নায় নি? কিন্তু দেখি চাই আপনে গরুয়ে দেখছে না, আপনে নিয়া অকসাইন খাবাউক্কা গরুরে। যারা মাতছইন না, তারারটায় খাইবো মনে কয়। খাইবো নি? গরুয়ে তার ধর্মত, তার পায়খানা থাকিয়া, লেদ থাকিয়া, গুফর থাকি যে ঘাস অয়, ইটা তার লাগি হারাম। আল্লার আইন মানছে না নি? কিতা করে? নাকো এক টান লাগায়, নিয়া দেইন যান মুখর গেছে, কিতা করবো? খাইতো নায়, নায়, নাক দি টান মারবো, টান মারিয়াউ বুঝিলিবো ইগু হারাম। কিন্তু আমরা এমন মানুষ অইছি, হালাল হারাম তমিজ করি না, টেকা পাইলেউ দে পকেটো হারাই দিলাম। ইগু মাইনষর কাম নায়, ইগু তো মানুষত্বর কাম নায়। পশুর থাকি আরো নিচে। গরুয়ে হালাল হারাম মানে, বেঙ্গে হালাল হারাম মানে, সাপেও হালাল হারাম মানে, কিন্তু আমরা মানুষ আশরাফুল মখলুক অইয়া হালাল হারাম তমিজ করি না। তো আল্লায় জিগাইবা কিয়ামতর দিন, মালটা, টেকাটা, পয়সাটা, জমিন মিরাশ তুমি সঞ্চয় করলায়, কউক্কা না? কিলাখান থইলাম আপনার লাগি এক শব্দ, বুঝলে কইতা। মাল সঞ্চয় করলায় কিলা? যুদি হালাল হলতা করিয়া থাকইন, তে তো ধন্যবাদ পাইবা। আল্লায় কইবা, "তুমারে অউ মালর কারণে বেহেস্ত দিলাম, হালাল পথে আনছো।" মাত বুঝছইন নি? গেল একটা, من أين اكتسبه, মালটা সঞ্চয় করছো হালাল পথে না হারাম পথে? বাদর কথা অইলো, মাল থাকলে মাইনষে খরচ করে, না থাকলে তো নাই। থাকলে কিতা করে? করছে। আল্লায় জিগাইবা, 4 নম্বর প্রশ্ন অইলো, وأنفقه, যে মাল খরচিলায়, এই মালটা খরচিতে তুমি হালাল পথে খরচিছো না হারাম পথে খরচিছো? বেটায় কইয়া যার, বুলে, "যা বেটা, সম্পদ বা," অনো কুদরতুল্লার কথা মনো অয় আমার। কুদরতুল্লার মসজিদ একটা দেখছইন নি? কিতা বক্স আছিল নাম? জহির বক্স। জহির বক্সর দুই ফুয়া, দুই ফুয়ারে বেটায় সম্পদ ভাগ করিয়া দিলাইছইন। এক ফুয়ায় কুদরতুল্লাহ মসজিদ বানাইছইন, বাফর মৌরসি সত্ত্বে সম্পদ পাইয়া। কিতা বানাইছইন? মসজিদ। আর আরো ফুয়ায় বানাইছলা, অখন দেখছি ইনো কাকলি সিনেমা হল নাই, কাকলি সিনেমা হল বানাইছলা আরো ফুয়ায়। এক বাফর দুই আওলাদ, একজনে বানাইলা মসজিদ সম্পদ দিয়া, আর আরো জনে বানাইলা, মাতইন না, সিনেমা হল। দুইজনে তো খরচ করছইন না নি? আল্লার গেছে দুইওটা সমান নি? মসজিদ যে বানাইছে, হে বেহেস্ত বানাইয়া গেছে। আল্লায় তার লাগি বেহেস্তো ঘর বানাইরা। মান বানা মাসজিদান বানাল্লাহু লাহু বায়তান ফিল জান্নাহ। কইরা যে দুনিয়াত মসজিদ বানাইবো, আল্লায় তার লাগি বেহেস্তো বিল্ডিং বানাইয়া রাখবা। কউক্কা সুবহানাল্লাহ। আর যেগিয়ে কাকলি সিনেমা হল বানাইছে, আল্লায় তার লাগি দুজখো ঘর বানাইয়া রাখরা। মাত বুঝছইন নি? তে অনো প্রশ্ন পাইলাম দুইটা, মালটা অর্জন করলায় কিলা, আর বাদর প্রশ্ন অইলো মালটা খরচ করলায় কুন পথে? নেকির পথে করছো বুলে মসজিদ মাদ্রাসা দিয়া আইছি, আর নায় আমার মাল দিয়া কিতা করছি বুলে একটা মক্তব বানাইয়া দিছি, মাদ্রাসা বানাইয়া দিছি, হ্যাঁ, আর নায় মসজিদ বানাইয়া দিছি, ইটা খরচ অইছে না নি? ই মসজিদো যতদিন মানষে নমাজ পড়বা, অতদিন পর্যন্ত আপনার আমলনামাত সওয়াব গিয়া উঠিবো। আর যদি আপনে বুলে, "যা বা যা, যত টেকা লাগে আমার বিচার মাইর একটা আরম্ভ করো।" বুঝরায় নি? বা পাইছে সম্পদ, পাইছে, আর অখন খরচ করে কিও? বুলে, "মাল জুড়া গান লাগাই দে একটা, টেকা যত টেকা লাগে আমি দিমু।" ই টেকা খরচ করার হিসাব লাগবো নি না লাগতো নায়? মাতউক্কা। লাগবো। তে মাল খরচ করলায় কিলা আর মাল অর্জন করলায় কিলা, প্রশ্ন কটা অইলো? দুইটা। আর আগে কটা কইছলাম? আগে দুইটা। কটা অইছে? চাইরটা, নায় নি? আর একটা রইছে, ইগু বড় ঠেলা। মাযা আলিমা বিমা আমিলা। তুমি যতখান জানতায় রে ময়না, অউ জানা অনুপাতে মানছো কতখান, অখানতা কইলাও। আল্লায় কইতা না, টাইটেল পাস করলায় না কেনে, আলিম পাস করলায় না কেনে, ইতা কইবা নি? বুখারী শরীফ পড়লায় না কেনে, হ্যাঁ, তফসির জালালাইন পড়লায় না কেনে, ইতা কুনু কিতাবর কথা না কইয়া কইবা, তুমি যতখান জানছো, অউ জানার উপরে তুমি কতখান মানছো, অখানতা কইয়া যাও। আল্লার কিতা ইতা জানা নায় নি? মাতইন না দেখি। আর না জানলে তো আজকে মিজানগরর ওয়াজো তো ইনাইন জানাইয়া দেওয়া অইগেলো। জানাই লইছে না? আচ্ছা, মিছা মাতলে সওয়াব অয় না গুনা অয়? পরার জিনিস আনা অইয়া নিলে সওয়াব অয় না গুনা অয়? কিতা আপনারা জানইন না, আর কিতা আমরা জানি না? কিতা জানি না কউক্কা? সব জানি না নি? টাইটেল পাস আল্লায় জিকাইতা নায়, জিকাইবা তুমি জানছিলায় যতখান, অতখানর উপরে আমল করছো কতখান। জানা কার নাই? বড়রে তাজিম করিও, হুরুরে মায়া করিও। হ্যাঁ, মুখদি কেউরে গালাগালি করিও না, মুখদি গিল্লা গিবত করিও না, মুখ দিয়া কেউরে কুনু আঘাত দিও না, চউখ দিয়া যেবায় গুনা অয় ভিন নারীর বায় চাইও না, নিজর বউ বায় আস্তা দিন চাও, খালি সওয়াব লেখা অইবো। মার চেরা বায় চাও, বাফর চেরা বায় চাও, মকবুল হজর সওয়াব লেখা অইবো। হ্যাঁ, তে তো চউখর শরীয়ত আল্লায় ঠিক করি থইছইন না নি? হ্যাঁ, এখন সাব অকল, সবচেয়ে জটিল প্রশ্ন অইলো হেশরটা, তুমি জানছো যতখান, অতখানর উপরে তুমি মানলায় কতখান? ই প্রশ্নত কে আটকিবা না? মাতউক্কা। সব আটকিতা নায়। এর মাঝে দেখবা নে বউত মানুষ বাঁচি যিবা। আপনার লগে চলের, চলের বেটায়, কিন্তু তার অন্তর ঠিক আছে। হে চউখদি বেশেবা জাগা বায় চায় না, হ্যাঁ, আত দিয়া গুনার কাম করে না। তা অইলে আমার কথা অনো শেষ করিলিতাম চাইয়ার, আর আমি লম্বা করিয়ার না। আমরার সবচাইতে 1 নম্বর কাম অইলো, আমার লগে কইতে অইবো হকলে, কউক্কা, গুনার কাম করব না। না, হকলে কইছইন না, জুরে কউক্কা। আরকবার কউক্কা, তিনবার কউক্কা। নেকির কাজ ছাড়বো না, গুনাহ করবো না, নেকি ছাড়বো না, আল্লাহ ভুলবো না। আইজকুর ওয়াজর সারাংশ তিন কথা। আল্লার কথা সব সময় যুদি দিলো থাকে, আপনার বাবার ক্ষমতা নাই আপনে গুনাহ করতায়। বুলে, "আমার আল্লায় দেখরা।" কে দেখরা? বাফর সামনে ফুয়ায় অন্যায় করে নি? উস্তাদর সামনে ছাত্র অন্যায় করে নি? কেনে? গার্জেন্টে দেখরা, ডরায়, শাস্তি দিলাইবা। তে হকলতাই বড় গার্জেন্ট আমার আল্লাহ, আমার কলবো আছইন। আল্লায় কইরা, হ্যাঁ, আমি তুমরার মাঝে, ফি আনফুসিকুম, আমি তুমরার মাঝে আছি, তুমরা আমারে দেখরায় না। আল্লাহ আপনার মাঝে না থাকলে 70 বছর ধরি যে চউখ দিয়া আপনারে দেখরা, হ্যাঁ, ইগুর ব্যাটারি চার্জ একদিন দিছইন নি? হ্যাঁ, লাইট এগু যত দামি হোক, 1 মাস বাদে, 1 মাস না, 1 সপ্তাহ বাদে এগু চার্জ করা লাগে। না, ফট দিব নি? ই চউখর মাঝে দেখার ক্ষমতা কে দিছইন? তে আল্লাহ আপনার মাঝে আছইন, এর লাগি চউখে দেখা দের। আল্লাহ আপনার মাঝে আছইন, এর লাগি পাও ভাঙ্গের, পাওয়ে আটা দের। হ্যাঁ, বউত মানুষ দেখউক্কা জুয়ান অবস্থায় টেঙ্গা দিয়া আটের। হ্যাঁ, ওবায় চাউক্কা আর মনে মনে শুকরিয়া কউক্কা, ইয়া আল্লাহ, আল্লাহ আমারে যে সুস্থ অবস্থায় চালাইরায়, মউত পর্যন্ত রে বা আল্লাহ তুমার গুলামি করার তৌফিক দিও। তুমার দেওয়া অঙ্গ দিয়া আমারে গুনার কামত থাকি তুমি বাঁচাইয়া রাখিও। পারমু নি কইতা অকলে? হ্যাঁ, আমার আগে মৌলানা সাহেবে কইয়া গেছইন, হুতিবার সময় আস্তাগফিরুল্লাহ কবার পড়তা? কউক্কা। আস্তাগফিরুল্লাহ কয়বার পড়তা? তা আমি আজ ওরা টানাইয়া কিছু কইলাই, না অনো শেষ করিলিতাম। আমি তো বউততা কইলিছি, টুকরা টুকরা করি অইলেও বউততা কইলিছি। বাড়িত গিয়া অনাইন বেটিন্তর লগে গফ করতা পারবা নি? আর বেটিন্তে গফ করবার আগে তারাউ আপনারে কইতা পারবা। আমি যে হালে বেটিন্তরে বনো দেখছি, দুই তিনজন বইছইন, কুনু মাতামাতি নাই। একজনে মাতিল্লাইন দে, "এই মাতিস না।" অত আমি হুনিয়া আইছি ওবায় আইতে। তারা হুনরা না নি? আমি সারা জীবনর দুনিয়া আখেরাতর ইজ্জতর সবতা আপনারার গেছে সংক্ষেপে দিলাইলাম। এখন যদি প্রশ্ন হাশরর দিন যেগুইন অইবো কইলাম, আর অখন যদি আপনে আমি ফেইল করি, তে নিজর রায় নিজেউ দেউক্কা আপনে যাইতা কই। এখন বাঁচবার যদি ব্যবস্থা অকলর খিয়াল থাকে, আল্লার রসুলর গেছে আলী রাদিয়াল্লাহু আইয়া কইরা, "ইয়া রাসুলাল্লাহ, আমার যে আমল, ই আমলর নেকি দিয়া নেকির পাল্লা ভারি অইতো নায়, নেকির পাল্লা ভারি অইতো নায়, আর গুনার পাল্লা হালকা করা যাইতো নায়। কারণ আমি আস্তা দিন দিনমজুর মানুষ, অভাবী মানুষ, ফজর পড়িয়া যাই আর একজনর কামো, আর পাঁচ ওয়াক্তর নমাজ খালি পড়ি, আর বেড়ি দুসর কুনু আমল আমি করতাম পারি না।" আর আল্লায় কইয়া দিছইন, "ওয়া আম্মা মান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন।" যার নেকির পাল্লা ভারি অইবো, বিনা হিসাবে বেহেস্তো যাইবো। নেকির পাল্লা ভারি, কউক্কা নেকির পাল্লা, নেকির পাল্লা ভারি না অইলে বেহেস্তো যাইতা পারবা নি? হ্যাঁ, আল কারিয়াতো আছে, "ফাআম্মা মান সাকুলাত মাওয়াজিনুহু ফাউম্মুহু হাউইয়া", নায় নি? "ওয়া আম্মা মান খাফফাত মাওয়াজিনুহু ফাহুয়া ফি ঈশাতির রাদিয়া", রদবদল করিলছি মনে অয়। আচ্ছা, যাই হউক, নেকির পাল্লা ভারি অইলে বেহেস্তো যাইবা, হিসাব লাগতো নায়। তে বুঝা গেল নেকি পাল্লা, নেকি বদি ইতা গনা অইতো নায়, ইতা ওজন অইবো। কউক্কা কিতা অইবো? আপনারা মরিচ 1 কেজি আনতা, গনি গনি দিবো নি বেটায়? তে পিয়াজ 1 কেজি আনতা, কিতা করি দিবো? রসুন আনতে, লবণ আনতে, ওজন নায় নি? আল্লায় দুনিয়াদারি দি দেখাইয়া দিলা, তে তুমাতানর আমলও আমি উলাও পাল্লাত তুলি ওজন করমু। ওয়াল ওয়াজনু ইয়াউমাইজিনিল হক, তাতে কুনু সন্দেহ নাই। বুঝছইন নি? আলী রাদিয়াল্লাহু কইলা, "ইয়া রাসুলাল্লাহ, ই আয়াতে আমারে কান্দাইলিছে।" বুলে, "কুন আয়াতে?" বুলে, "নেকির পাল্লা ভারি না অইলে বেহেস্তো যাওয়া যাইতো নায়। আর আমার ই আমল দিয়া, পাঁচ ওয়াক্ত নমাজর আমল দিয়া, নেকি দিয়া নেকির পাল্লা ভারি অইতো নায়। সুতরাং আমি তো বেহেস্তো যাইতাম পারতাম নায়, আমারে বাঁচবার কুনু পথ করি দেউক্কা।" অউ নবীয়ে কইয়া দিলা, ওসিয়াতুন নবী লি আলিয়িন, কইয়া এবারত আনছইন হাদিস। বুলে, "তে আলী, তুমি প্রত্যেক দিন রাইত ঘুমাইবার আগে পাঁচটা আমল করিয়া ঘুমাইও।" কউক্কা কিতা কইলাম? না, সময় নু কইলা না আপনারা। পাঁচটা অকলে কইরা, সময় কউক্কা। আরবার কউক্কা। আচ্ছা, উঠানো মারা থইয়া ঘুমাইবা নি? দোকান খুলা থইয়া ঘুমাইবা নি? হ্যাঁ, কুনু কাম কাজ থইয়া কেউ বিছনাত যাইবো নি? তে নবীয়ে দেখলা চাইয়া তাইন আর হুশ হারাইবার পথ অইতা নায়। বুলে, "ই টাইম তো আমি পাইতাম নায়।" ঘুমাইবার আগে তো অবসর অইবা না নি? সব কাম কাজ সারিয়া তো কিতা করইন? অউ ঘুমাইবার আগে তুমি কয়টা আমল করবায়? আতর আঙ্গুল কয়টা? হাশরর প্রশ্ন অইবো কয়টা? আর এই পাঁচ আমল করিলাইন যদি, তে আপনে নেকির পাল্লা ভারি অইযিবো, আর বেহেস্তো যাওয়ার চিন্তা করা লাগতো নায়। কইতাম নি পাঁচটা? তো 1 নম্বর আমল অইলো, আলী প্রত্যেক দিন রাইত ঘুমাইবার আগে যদি বইয়া পারো না, আটি আটি পারো না, হুতি হুতি পড়লে অইবো। হুতিয়াও ঘুমাই যাই নি আমরা? মাতলা না দেখি। হুতিয়াও ঘুমাই যাইন নি? তে হুতি হুতি পড়লে অইবো। একজনে যদি হুতি হুতি পড়ে তে অসুবিধা নাই। আর হুতি হুতি ইগুন পড়তে যত সময় লাগবো এর ভিতরে ঘুমাইতো নায়। বুঝছইন নি কথা? হুতি হুতি পড়িলাইন যান। অজুর সাথে পড়লে বালা, আনা অজুয়ে পড়লে অইবো। আর রইছে নি কুনু প্রশ্ন? 1 নম্বর আমল কিতা? আল্লার নবীয়ে কইরা, "ও আলী, প্রত্যেক দিন রাইত ঘুমাইবার আগে তুমি 4000, 4 লাখ টেকা সদকা দিয়া ঘুমাইবায়।" কিতা কইলা? 4 লাখ টেকা সদকা দিয়া, 4 লাখ, 4000 দিনে 4 লাখ ধরলাম। প্রত্যেক দিন 4 লাখ টেকা দেওয়া সম্ভব নি? কেউর পক্ষে সম্ভব নি? হ্যালো? ও, এখন না, এখন বয়ানো আছি, পরে এখন মাতকি। আচ্ছা, বুঝছইন নি কথা? আলিয়ে কইলা, আমি 4 লাখ টেকা এখানো জমাইয়া দেখতাম আবো বাগে বেরছে না। দিনমজুর মানুষ, সকালে যাই পরার কাম করিয়া যা পাই বাইচ্চা কাইচ্চা লইয়া খাইয়া চলিয়ার, আর রুজ ঘুমাইবার আগে 4 লাখ টেকা দিতাম। একদিন অইলে সারা জীবনে না খাইয়া জমাইলাম কিবা? কথা বুঝইন না নি? কইলা, ইয়া রাসুলুল্লাহ, আইছলাম বাঁচবার লাগি তো মরার পথ দেখিয়া। মাত বুঝরা না? আইছলাম বাঁচার ব্যবস্থাত, ই তো দেখিয়ার। আলিয়ে কইলা, আর রাসুলুল্লায় ফরমাইন, জবর অইগেছে নি? বুলে, পুরা জবর। বুলে, তে এক কাম করিও, চাইরবার আলহামদুলিল্লাহ সুরা পড়তায় পারবায় নি? অউ দুইজনে কইলা, জি অয়, আর কেউ মাতলা না। ইনশাআল্লাহ কউক্কা। আইজ থাকি আরম্ভ করমু নি হকলে? বুলে, চাইরবার আলহামদুলিল্লাহ সুরা, বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়ালাদ্দাল্লিন, আমিন। কবার? কইলা, আলী, চাইরবার যুদি আলহামদুলিল্লাহ সুরা পড়িলাও, তে 4000 দিনার সদকার সওয়াব তুমি পাইলিবায়। কবার? কুন সুরা? মনো রইবো নি? বাড়িত গিয়া হকলরে কইবা নি? অউ মিজানুরর ওয়াজ থাকি আরম্ভ অইলো, আস্তা দুনিয়াত যাইতোগি। যাইবো নি? ইনশাআল্লাহ যাইবো। আপনার হউর বাড়ি গেছইন, হড়িরে গিয়া কইয়া আইবা, আমলগু। হড়ি যাইবা তান বাপর বাড়ি, তাইন কইবা হনো। অলা কইতে কইতে দেখবায় আস্তা দুনিয়ার মাইনষে আমল কররা। আর আপনে সারা সওয়াব পাইরা। মাত বুঝাইতাম পারছি না? বুলে, হউর বাড়ি কইলা আর বনির বাড়ি গেলে কইতায় নায় নি? ফুফুর বাড়ি গেলে, বুঝছইন নি? যত আত্মীয় স্বজন আছইন, সারারে কইলিবা। পারমু নি ইনশাআল্লাহ? ইনশাআল্লাহ পারমু। 1 নম্বর অইলো চাইরবার। এর বাদে হুজুরে ফরমাইন, আলী, প্রত্যেক দিন রাইত ঘুমাইবার আগে এক খতম কুরআন শরীফ ফুরাইয়া ঘুমাইও। এক খতম কুরআন শরীফ ফুরানি সম্ভব নি? কত পারা? 30 পারা। দুই আবিজি সবিনা লাগাইলে আগর দিন আসর রক্ত থাকি আরম্ভ করইন, বাদর দিন 9-10টার সময় খাড়ুয়া মারইন। হাছা নায়? তে কইন, ইয়া রাসুলাল্লাহ, যুদি খতম করাত লাগি তে ঘুমাইবার রাইত পাইতাম নায়, আর আনা ঘুমে মরিযিমুগি। এক লাগাত তিন রাইত আপনে উজাগরি করিয়া দেখউক্কা, দেখবা নে কিতা করে শরীরে। ঘুম শরীরর খাদ্য নায় নি? কইন, ইয়া রাসুলাল্লাহ, ইগু তো আরো কঠিন। বুলে, কঠিন নি তে যাও, তিনবার পড়িলাইও কুল হু আল্লাহু আহাদ। কবার? তিনবার কুল হু আল্লাহ পড়লে এক খতমে কুরআন 30 পারার সওয়াব তুমার আমলনামাত পাইবায়। কে পারতা নায়, পারতা নায় কে আত তুলউক্কা, পারতা নায় কে আত তুলউক্কা। পারবা কারা দেখি আত তুলউক্কা। নারায়ে তকবীর। বউত জুয়ান অকল রে বা, আওয়াজটা জুরে দিলায় না। কবার? বিসমিল্লাহর সাথে, বিসমিল্লাহির রহমানির রহিম, কুল হু আল্লাহু আহাদ, শুদ্ধ করিয়া ইমাম সাবর গেছে গিয়া শুদ্ধ করইন যান। তিনবার কুল হু আল্লাহ পড়লে খতমে কুরআনর সওয়াব অইযিবো। কটা অইলো? 3 নম্বরে হুজুরে ফরমাইন, ও আলী, প্রত্যেক দিন রাইত ঘুমাইবার আগে এক হজ আর এক উমরা করিয়া ঘুমাইবায়। আলী থাকইন মদিনাত, আর হজ করতে অইলে যাওয়া লাগে, মাতইন না অকলে, মক্কা, হজর ঘর মক্কাত নায় নি, আল্লার ঘর? তে মক্কা থাকি মদিনা 250 মাইল দূর। আলিয়ে কইন, ইয়া রাসুলাল্লাহ, পথো রাইত কাইত অইযিবো, যাইতে যাইতেউ রাইত, সুতরাং একদিনও করা সম্ভব অইতো নায়। বুলে, যুদি সম্ভব অয় না, তে চাইরবার কলিমা তমজিদ পড়িলাইও। যাই যাই কলিমা তমজিদ পাওরা থাকলে কউক্কা। কেউ নাই। ইয়া আল্লাহ। কলিমা তমজিদ পাইন না নি কেউ? কইন না কেনে? না, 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 ইনো শরমানির ব্যাপার নায়। আপনার ভুল অয় তে শুধরাইয়া যাইতা অখান থাকি। কলিমা তামজিদ, লা ইলাহা ইল্লা আনতা নূরান ইয়াহদিল্লাহু লিনূরিহি মান ইয়াশাউ, মুহাম্মাদুর রাসূলুল্লাহ ইমামুল মুরসালিনা। আমরা পড়ি অগু নায় নি? আর আরেক কলিমা তমজিদ আছে, জকিগঞ্জ এলাকাত পড়া অয়, পূর্ব সিলেট, বুঝছইন নি? হউ কলিমা তমজিদর কথা আনছইন ইনো। আগু পড়লে অইবো, হিগু অইলো সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। কউক্কা চাই, সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। অগুও কলিমা তমজিদ, অগু চাইরবার পড়িলে অইবো। আর যুদি পাইন না, তে যেগু আমরা জানি অগু পড়িল অইবো। ও কটা অইলো? পাইলে তো আলহামদুলিল্লাহ খুশি অইলাম। কটা অইছে? তিনটা। 4 নম্বরে কইন, ও আলী, প্রত্যেক দিন রাইত ঘুমাইবার আগে দুই মুসলমানর দরবার মিটাইয়া ঘুমাইও। মাত বুঝছইন না? কিতা বুঝছইন? দুই মুসলমানর দরবার মিটাইয়া ঘুমাইও। আলীয়ে কইন, ইয়া রাসূলুল্লাহ, ইগু তো আরো কঠিন। কারণ মদিনা বেহেস্তর বাগান অইগেছে, দরবারি কুনু মানুষও নাই। টেকার বস্তা অনো ফালাইয়া আইছইন, এক মাস বাদে বেটা আইয়া ফিরিয়া দেখে জাগাত রইছে। ইতা বেহেস্তি মানুষ নায় নি? সুবহানাল্লাহ। আইজ অনো 1 টেকা ফালাইয়া যাউক্কা, ফিরিয়া আইয়া পাইবা নি? হে? তা আমরা কই আছি? অখন আলীয়ে কইন, ইয়া রাসূলুল্লাহ, রুজ দরবারি দুইজন পাইতাম কই থাকি? আর ঘুমাইবার আগে যাইমু মিটানিত, এগিয়ে মানবো আর এগিয়ে যুদি, তে তো মিটানি অইলো না, তে তো ইগু আরো কঠিন। আর রুজ রুজ ইলা মানুষ তো মদিনাত পাওয়া যাইতো নায়। সব মানুষ নবীর আদর্শে আদর্শবান অইগেছইন, নবীর গুণে গুণান্বিত অইগেছইন। বুলে, তে পারতায় নায় নি? বুলে, জি না, ইগু তো বড় কঠিন। বুলে, তে এক কাম করিও, কইও আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ নায়, আস্তাগফিরুল্লাহ, কউক্কা। ইন্নাল্লাহা গাফুরুর রহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। কইরা আলী, 10 বার যুদি আস্তাগফিরুল্লাহ পড়ো, আস্তাগফিরুল্লাহ পড়লে অইতো নায়। কিতা পড়িবা? কবার? 10 বার যুদি পড়ো, তে দুই মুসলমানর দরবার মিটাইয়া যে সওয়াব, ই সওয়াব তুমার আমলনামাত লেখা অইযিবো। তে আর দরবারি তুবারি দরকার আছে নি? কিতা পড়িলে? কবার? কুন সময় পড়তা? ঘুমাইবার আগে। মনো রইবো? আর কিতা রইলো? কয়টা অইছে? চাইর। নায় নি, আরোটা কইতাম পারি না, তে লাগি যিবো মাইর। হে? তে 5 নম্বরটা অইলো, আমরা ই দুনিয়াত রইমু না মরমু? কেউ কইতা পারবা নি, একজন আস্তা দুনিয়া ঘুরিয়া বুলে এইন মরতা নায়? এই দুনিয়াত আইছি কিতা লাগি? মরা লাগি। তে কইরা, ও আলী, ই দুনিয়াত আইছো মরবা লাগি, রাইত ঘুমাইবায় যিতা, যুদি ঘুমর মাঝে মরি যাও, এরলাগি বেহেস্তটা খরিদ করিয়া ঘুমাইও, বেহেস্তটা লইয়া কিনিয়া তুমি ঘুমাইও। তুমার খরিদা বেহেস্ত আছে, ঘুমো মরি যাও যুদি, তে গিয়াও বেহেস্তো হামাইতায়, তুমার খরিদা বেহেস্ত। বেহেস্তর দাম দিয়া ঘুমাইও, বেহেস্তর মূল্য দিয়া ঘুমাইও। আলিয়ে মাথাত আত আর জিফরাত কামড় মারিয়া কইন, ইয়া আল্লাহ, ইয়া রাসূলুল্লাহ, বেহেস্তর দাম দেওয়ার তো কুনু বেটার কুনু চারা নাই, সাতো আসমান জমিন দিলাইলেও বেহেস্তর এক বালুর দাম অইতো নায়। বুলে, না, ইচ্ছা করলে তুমিও পারবায়। মাত বুঝছইন না? ইচ্ছা করলে। বুলে, ইটা কেমনে? বুলে, ইটা অইলো আমি নবীর উপরে তিনবার দুরূদ শরীফ পড়িলাইও। ইটা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কউক্কা। তিনবার পড়িলে অইযিবো। অথবা আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা নমাজো পড়ইন না নি? অত ওটা একটা তিনবার পড়িলে অইযিবো। দেখরানি দুরুদর কত দাম। নবীর দুরুদ একবার পড়িলে, তিনবার পড়িলে বেহেস্ত খরিদ করা অইযায়। অত মূল্যবান সম্পদ আমরার মাঝে আছে, অথচ আমরা কামো লাগাইয়ার না। ঠগা খাইয়ার না লাভ করিয়ার? মাতউক্কা, মাতউক্কা, মাতউক্কা। আগর মানুষে ইটা ছাড়তা না, ইটা আমল করতা, আটি আটি করতা। এর কারণে এরা আগর মানুষ যারা, এরা বালা মানুষ আছলা, আমরা থাকি তারা শান্তি আছলা। এখন দৌলত আমরার বেশ অইছে, কিন্তু পেরেশানির আগুন ভিতরে বাড়িছে। হাছা না মিছা? তে কয়টা আমল কইলাম? আত তুললেও পাইবা। আঙ্গুল কয়টা? রাইত ঘুমাইবার আগে আমল কয়টা? এই পাঁচ আমল করমু। আর আগে কইয়া থইছি যে গুনা করব না, নেকি ছাড়ব না, আল্লাহ ভুলব না। মনো রইবো? আল্লাহ ভুলব না। একবার আল্লাহরে স্মরণ করো, আল্লায় তুমারে 10 বার স্মরণ করবা। আল্লায় কইরা, "ফাজকুরুনি আজকুরুকুম", তুই মনো করস তে আমিও তোরে মনো করমু। হ্যাঁ, হাদিস শরীফো ব্যাখ্যা তফসিরো আনছইন, যদি আল্লাহর মুখা কেউ আধা হাত আগুয়ায়, তে আল্লাহ তার বায় এক হাত আগুয়ায়। আল্লাহর মুখা বন্দা আটি আটি আগুয়ায়, আল্লায় তান রহমত লইয়া বন্দার বায় দৌড়ি দৌড়ি আগুয়ায়। আমরা তো আল্লাহরে পিছ দিয়া দৌড়িয়ার, দুনিয়ার করে পড়ি গেছি। কিওর করে? আমরা আল্লাহর করে পড়তাম, আল্লাহ আগে রাখতাম। মনো রইবো নি অকলর? আল্লায় আমরা সবরে তৌফিক দেউক্কা। আমি এক আয়াত পড়ছিলাম, "মান আমিলা সালিহান ফালিনাফসিহি ওয়া মান আসা ফাআলাইহা।" যে নেক আমল করবো, তার নেক আমলর ফল হে নিজে ভোগ করবো, আর যে বদআমল করবো, ই বদআমলর সাজা তাইন দুনিয়া আখেরাতে ভোগ না করিয়া তান মউত অইতো নায়। ওমা আলাইনা ইল্লাল বালাগ।